와! 네, 바로 우리 두 번째 코너 메로나 24 진행하도록 하겠습니다. 메로나 24가 무엇에 앞서있죠? 내일 말씀으로 나아가는 24시. 아, 그렇죠. 내일 말씀으로 나아가는 24시. 내일하고 다음 네, 정적이야. 지금 뭐 이 상황에서 우리가 참 집중할 수 있는 여건이 갖춰졌잖아요. 많은 분들이 뭐 특히 직장생활 하시는 분들은 그게 쉽지 않겠지만 학생들이나 그렇죠. 학생들은 갑자기 시간이 좀 많아져서 그 중고등부, 청년부 학생들은 말씀 묵상을 꾸준히 우리와 함께 했으면 좋겠는데요. 그래서 오늘부터 마가복음이 시작됐습니다. 직장인들이 근데 이거 출근하면서 들을 좋을 것 같은데. 가볍게 틀어놓고 그냥 출근하면서 들으셔도 사운드가 그래서 워낙 크니까. 메로나 24 시간을 통해서 함께 저희가 묵상 나눔하고 여러분이 좀 도움을 받으셨으면 좋겠는데 오늘 본문은 마가복음 1장 1절에서 20절까지 말씀입니다. 네? 한번 교독해 볼까요? 자, 마가복음 1장 1절에서 20절까지인데요. 아니면 목소리 좋은 인영이가 한번 아 제가 다 하나요? 네, 쭉 읽어주세요. 아 근데 인형이가 아니고 죄송합니다. 네, 네, 육수님. 네 시작하겠습니다. 마가복음 1장 1절에서 20절까지 교독하도록 하겠습니다. 교도가 아니라 교도가 아니고. 아 죄송합니다. 네가 읽으라고요? 읽겠습니다. 하나님의 아들 예수 그리스도의 복음의 시작이라. 선지자 이사야의 글에 보라, 내가 내 사자를 내 앞에 보내노니 그가 내 길을 준비하리라. 강야에 외치는 자의 소리가 있어 이르되 너희는 주의 길을 준비하라. 그의 오실 길을 곧게 하라. 기록된 것과 같이 세례 요한이 광야에 이르러 죄사함을 받게 하는 회개의 세례를 전파하니 온 유대 지방과 예루살렘 사람이 다 나아가 자기 죄를 자복하고 요단강에서 그에게 세례를 받더라. 요한은 낙타털 옷을 입고 허리에 가죽띠를 띠고 메뚜기와 석청을 먹더라. 그가 전파하여 이르되 나보다 능력 많으신 이가 내 뒤에 오시나니 나는 굽혀 그의 신발끈을 풀기도 감당하지 못하겠노라. 나는 너희에게 물로 세례를 베풀었거니와 그는 너희에게 성령으로 세례를 베푸시리라. 그때에 예수께서 갈릴리 나사렛으로부터 와서 요단강에서 요한에게 세례를 받으시고 곧 물에서 올라오실새 하늘이 갈라짐과 성령이 비둘기같이 자기에게 내려오심을 보시더니 하늘로부터 소리가 나기를 너는 내 사랑하는 아들이라 내가 너를 기뻐하노라 하시니라. 성령이 곧 예수를 광야로 몰아내신지라. 광야에서 40일을 계시면서 사탄에게 시험을 받으시며 들짐승과 함께 계시니 천사들이 수종 들더라. 요한이 잡힌 후 예수께서 갈릴리에 오셔서 하나님의 복음을 전파하여 이르시되 때가 찼고 하나님의 나라가 가까이 왔으니 회개하고 복음을 믿으라 하시더라. 갈릴리 해변으로 지나가시다가 시몬과 그 형제 안드레가 바다에 그물 던지는 것을 보시니 그들은 어부라. 예수께서 이르시되 나를 따라오라. 내가 너희로 사람을 낚는 어부가 되게 하리라 하시니 곧 그물로 버려두고 따르리라. 조금 더 가시다가 세베대의 아들 야고보와 그 형제 요한을 보시니 그들도 배에 있어 그물을 깃는데 곧 부르시니 그 아버지 세베대를 품꾼들과 함께 배에 버려두고 예수를 따라가니라. 아멘. 목소리 좋네. 이게 이제 왜 그 직장인들 같은 경우 이제 출근하면서 듣기 좋다고 하셨잖아요. 못 들을 거야. 못 들을 거야. 좀 듣기 힘들 것 같네요. 왜요? 왜? 그 사투리 좀 고치시고 읽어주시면 사투리 고치라고 사투리로 말하고 있네? 저는 그렇게는 듣기 힘들 것 같습니다. 오케이 고치겠습니다. 이제 마가복음 개관을 조금 하면 좋은데 우리가 그거는 뭐 차근차근 틈나는 대로 하도록 하고 오늘 이렇게 각자 조금 묵상한 것들을 먼저 나누면서 이야기를 해보면 좋을 것 같아요. 뭐 이게 묵상이 뭔가에 대해서도 어제 사실 질문이 들어왔는데 그냥 일단은 지금 자기가 하는 대로 뭐 하긴 하잖아요. 어설프게라도 읽고 뭐 보통 우리가 뭐 느낀 점을 쓴다든지 오늘 나에게 이런 말씀을 하시는 것 같다.
이런 내용인 것 같다 이런 걸 뭐 요약하면서 쓰고 기도하고 하는 방식으로 보통은 말씀 묵상을 할 텐데 이걸 미리 이제 오늘 다 묵상해 오셨죠. 뭐 어떤 내용이다, 뭐 어떤 느낌이다, 궁금한 게 있다, 뭐 이런 걸 좀 자연스럽게 서로 좀 나눠 봅시다. 저 근데 궁금한 거 있어요. 네. 그럼 석청이 뭐예요? 석청이요? 네. 갑자기 석청을 먹는 세례 요한이 이제 석청을 먹었다고 하죠. 그러니까 아마 꿀 종류. 돌인 줄 알았어요 처음에. 그래서 왜 돌을 먹지 생각하다가. 맥두기와 석청을 먹더라. 메뚜기와 꿀 종류를 말할 거예요. 이런 단어 설명이 있는 성경책도 있어요. 조금 두꺼운 성경, 주석 성경 그런 거 보면은 이런 어려운 단어들은 다 설명이 나와요. 그렇구나. 저는 이 마가복음 읽으면서 이 아까도 뭐 있었던 분들은 들었는데 이제 사실 이 여기에 지금 1절부터 20절까지 적혀 있는 내용들이 다른 복음서들에 보면 2, 3장에 걸쳐서 이렇게 쫘라락 쓰여지는데 불구하고 마가복음은 이게 되게 압축을 해서 쓰여 놓았단 말이죠. 그래서 저는 그게 좀 궁금해서 왜 굳이 이제 다른 복음서들과 비슷하게 이렇게 쭉 쓰지 않고 굳이 압축을 해서 써 놓았나. 좋은 관찰이네요. 마가복음이 분량이 제일 적죠. 네. 네. 복음서가 몇 개 있죠? 4개가 있습니다. 마태, 마가, 누가, 요한이 있는데 그 중에서 이제 마가복음이 제일 작고 마태, 마가, 누가 세 개를 묶어서 부르는 별명이 있어요. 공간복음 같은 관점으로. 그래서 사실은 거의 비슷한 이야기들이 다 들어있어요. 마태, 마가, 누가는 거의 비슷해요. 거의 비슷한데 조금씩 강조점이 다르고 지금 이제 짜이루님이 말한 것처럼 분명히 같은 이야기인데 분량상의 차이가 있는 거죠. 마가복음은 되게 간략하게 쭉 이야기하고 이제 마태복음, 누가복음은 그거를 길게 자세하게 이야기를 하고 있는데 이게 이제 마가복음의 특징이에요. 마가복음은 굉장히 남성적이라고 해야 되나? 그래서 여기서 이제 제일 많이 나오는 단어 중에 하나가 이제 뭐 여러 가지로 번역이 되는데 헬라어 단어로는 곧 이게 계속 나와요. 제일 많이 나와요. 뭐라고 잠시만. 곧? No. 오케이. 소름 돋는군요. 바로바로 막 뭘 하고 곧 또 뭘 하고 곧 뭘 하고 해서 아주 간략하게 이야기들을 설명하면서 쭉 지나가게 되죠. 그래서 이제 왜 그런 식으로 했느냐. 쉽게 말하면은 이렇게 질문해 볼 수도 있죠. 복음서가 왜 4개나 있어야 되냐. 하나만 있으면 돼. 또 비슷한 이야기인데 왜 하나는 이렇게 짧게 간략하게 써 있는 마가복음이 있고 그 똑같은 이야기를 길게 자세히 쓴 뭐 마태복음이 있고 목적이 달라서 목표했던 사람들이 달라서 수신자 이거를 누구한테 써주느냐가 좀 달라. 그것도 맞죠. 중요한 지점이 또 다 하나님의 뜻이죠. 또 치트키 쓴다. 하게 만들어. 어제도 예배. 그게 하나님의 뜻이죠. 하나님이 왜 굳이 4개의 복음서를 주셨을까? 왜 그러죠? 더 많이 하나님의 뜻이죠. 약간 그런 거에 대해서는 생각을 안 해본 것 같아. 다양한 관점으로 보라. 이거. 그냥 사복음서라고 계속 어렸을 때부터 봤으니까. 저도 뭐랑 이렇게 복음서의 차이점이 아닌지 이런 거를 많이 봤는데 왜 그렇게 했을까까지는 생각을 안 해본 것 같아요. 그냥 뭐 쉽게 말하면은 입체적으로 볼 수 있는 거예요. 예수님에 대해서. 그러니까 이 복음서라는 게 무엇인가 이 장르를 좀 생각해 보면은 단순히 신문 기사처럼 팩트를 전달하기 위해서 쓰인 게 아니에요. 그렇죠? 예수님 이 마태, 마가, 누가, 요한 중에 예수님의 제자는 몇 명일까요? 네? 마태, 마가, 누가, 요한 중에 예수님의 제자. 예수님의 제자 마가는 는 아니고 요한. 그렇죠. 2명이고 나머지 2명은 뭐였지? 베드로와 사울의 제자죠. 그렇죠. 동역자고. 사울의 제자가 누가 직접 자기가 예수님과 동행하면서 겪었던 일들과 또 이렇게 들었던 전에 일들 들었던 그리고 뭐 베드로를 통해서 또 사울을 통해서 항상 함께하면서 들었던 이야기들을 이제 쓴 거죠. 그래서 짜이루님이 말한 것처럼 이제 그런 이야기들을 이제 하나님께서 이제 영감을 주셔서
이제 뭐 로마인들에게 아니면 유대인들에게 우리 교회에게 예수님에 대해서 이제 이야기를 쓴 거고 그렇기 때문에 이 복음서를 읽을 때 조금 다른 점들이 발견될 거야. 요거 똑같은데 요거는 분량이 많고 적네 이런 것도 이제 발견하게 되고 분명히 여기서는 이 A라는 일이 일어나고 나서 B라는 일이 일어났다고 써 있는데 여기서 보니까 B가 먼저 일어났다고 써 있네. 그러니까 이건 뭐 잘못된 거야 이렇게 이제 생각할 수가 있는데 이 복음서라는 문서의 장르 자체가 팩트를 전달하기 위해서가 아니라 팩트에 기반하지만 예수님이 누구신가를 보여주기 위해서 이제 쓴 거예요. 그래서 여러 가지 사건들에서 이제 추린 거지. 모든 사건을 다 쓴 게 아니라 나는 예수님이 왕이라는 거를 전달하고 싶어. 그래서 예수님의 왕이심을 드러내는 사건들을 추려서 이렇게 쓰고 있는 거고 나는 예수님이 우리를 위해 죽으신 어린 양이라는 것을 보여주고 싶어. 그래서 요한복음 같은 경우가 그런데 6월절을 중심으로 사건들을 배열하고 강조하고 있는 그러니까 하나의 문학 작품으로서 우리가 봐야 되는 관점도 필요한 거예요. 그래서 뭔가 이거 팩트가 다른데? 그게 아니라 이게 무조건 다 시간 순서, 논리적 순서대로 쓰여 있는 건 아니다. 그러니까 어떤 거를 강조하고 싶은 그 내용을 중심으로 해가지고 그렇지, 문학적 효과를 준 거지. 계속 서술을 한다는 그거를 딱 잡아내면 묵상에 좀 더 도움이 될 수도 그쵸. 있겠네요. 그리고 그런 점에 있어서 각각의 마태, 마가, 누가, 요한복음이 예수 그리스도가 어떤 분이신지를 드러내는데 어디에 초점을 맞추고 있는가. 그래서 이게 개관을 알면은 조금 더 좋은 거고 그리고 이제 이 네 가지를 통해서 입체적으로 이제 볼 수 있는 거죠. 그래서 뭐 예를 들면은 그 이든이 헤든이 사진관에 가서 얼마 전에 사진을 찍었었는데 애들 이름을 말해버렸네. 둘째 돌 사진을 찍으려고 사진관에 갔었는데 처음에 갔을 때는 잠들어 버렸어. 가자마자 아주 잠자고 있는 모습. 그러다가 깨가지고 멍하니 이렇게 있었어요. 멍하니 있는 모습. 그러다가 울기 시작해. 우는 모습. 그러다 이제 진정해가지고 이제 기분이 좋아졌어. 그래서 드디어 이제 빵긋빵긋 웃고 행복한 모습을 찍었죠. 네 가지 버전이 있는 거야. 자는 모습, 짜증난 모습, 멍하니 있는 모습, 행복한 모습. 이게 다 그날의 풍경인 거죠. 그래서 그날 무슨 일이 있었고 그날 어떤 풍경이었는가를 알기 위해선 이 네 가지 사진들이 다 있으면 훨씬 더 다 네 가지 사진 각각도 다 팩트지만 네 가지 사진 함께 있으면 더 풍성하게 볼 수 있는 것처럼 예수님에 대하여서 우리에게 진리를 전달해주는 마태, 마가, 누가, 요한복음을 함께 우리가 볼 때 예수님이 누구신가를 우리가 더욱더 분명하고 입체적으로 볼 수 있게 되는 거죠. 그럼 마가복음은 무슨 내용 중심으로 되어 있는 거예요? 이제 마가복음은 이제 고난받는 그리스도에 대해서 이렇게 집중을 해요. 근데 그러면서 동시에 그 고난 받음으로써 왕이시고 승리하신 그리스도를 이제 보여 준다고 할 수 있죠. 저도 오늘 이 마가복음 맨 처음에 묵상하기 시작하면서 좀 1절의 말씀이 되게 조금 이렇게 확 와닿았었던 이유가 맨 처음에 시작을 이제 하나님의 아들 예수 그리스도의 복음의 시작이라 하면서 딱 시작을 하더라고요. 그런데 그 옥성정님 말씀 딱 들으니까 그래서 시작을 이렇게 했구나. 어떤 복음의 완성, 예수님의 그 고난으로 인한 복음의 완성이기 때문에 시작이 이렇게 되는 거구나를 딱 이해가 되네요. 네. 참 성경은 진짜 참 놀라운 것 같아요. 매번 듣지만. 너의 그 가식적인 멘트도 들을 때마다 놀랐습니다. 육수님, 정말 이 하나님의 말씀은 아니에요. 빨리 천국 가고 싶어요. 또 뭐 저도 보내드리고 싶어요. 질문이나 또 뭐 나는 이런 게 되게 인상 깊다 하는 거 자유롭게 또 얘기해 볼까요? 그 제가 궁금한 게 있는데 이제 왜 요한에게 세례를 받은 거죠? 이게 궁금한 사람들이 좀 있을 거예요. 선지자도 네. 많을 텐데 선지자 딴 선지자 있었어요? 근데 그런 이유보다는 그런 거지. 굳이 예수님인데 왜 굳이 받을 이유가 받을 있나? 이유가 있나? 맞네. 이런 왜 요한에게 왜 받았느냐? 일단 이 당시에는 선지자가 없었어요. 없어요? 말라기 이후에 선지자가 딱 끊기고 하나님 말씀이 딱 없어지고 굉장히 암흑기라고 하는데 암흑기. 굉장히 두려운 이 시기였지 이스라엘 사람들에게. 최소한 그 말라기 이전까지는
개판 치고 있었잖아 이스라엘이. 그래가지고 계속 선지자 보내가지고 너네 정신 차려라, 너네 망할 거다, 너네 큰일 났다, 이제 끝장난다. 그러나 지금이라도 회개하면은 돌이켜 하나님께 돌아오면 하나님이 은혜 베풀어 주신다. 근데 니네 이제 말 안 듣는구나, 너네 끝장났다. 계속 반복적으로 하셨는데 그래도 말 안 들었잖아. 근데 어느 순간 그런 선지자들조차 이제 없어진 거야. 완전 망했구나. 우린 이제 끝났구나. 그때 이제 메시아 그 얘기 나오고 이제 끝나면서 그래서 더더욱 메시아를 기다리고 있는 그런 시기에 이제 예수님이 오시고. 그러니까 완전 무서운 절망 가운데 있었는데 세례요한이 딱 나타난 거죠. 그래서 이제 다른 선지자는 없었고 이때 이런 400년 이 기간 동안 완전 깜깜하게 하나님하고 완전 단절된 채 살다가 두려움과 절망 가운데 있다가 선지자가 딱 나타난 거야. 그래서 보면은 이 세례 요한이 2절에 보면 선지자 이사야 글에 나오죠. 선지자 이사야를 통해서 예언했던 대로 이제 세례 요한이 등장하는데 세례 요한이 어떤 모습을 보이냐면 6절에 있어요. 6절. 우리 찬영 장 PD 6절 한번 읽어주세요. 요한은 낙타털 옷을 입고 허리에 가죽띠를 띠고 메뚜기와 석청을 먹더라. 그렇죠. 이게 이제 메뚜기와 석청 먹고 뭐 이상한 옷을 입고 이게 열왕기하 1장 8절 보면은 그 시골. 이사야의 예언대로 거짓골이 아니라 이사야가 예언하기를 이제 메시아가 오기 이전에 이제 그 길을 예비할 누군가가 올 거다라고 예언했는데 이제 이사야가 다시 올 거라고 생각했어요. 근데 이사야가 어떤 모습이었냐? 이사야의 외모와 그 특성에 대해서 열왕기하 1장 8절에서 이야기하는 그대로 그 코스프레를 한 것처럼 똑같은 모습으로 지금 세례요한이 등장한 거야. 그러면서 놀라운 하나님의 말씀 막 선포하고 내가 하나님의 선지자다, 하나님의 말씀이 이렇다 하고 하니까 사람들이 와 드디어 이제 하나님께서 하나님의 사람을 보내셨구나 하면서 막 몰려들고 이제 있었던 거죠. 그런 상황인 거죠. 그 시골이 하면 안 됐었구나. 그래서 요점인 예수님이 왜 세례를 굳이 요한에게 받았는가? 그 이유는 뭔가요? 예수님이 왜 세례를 받으셨을까? 어떻게 생각해요? 왜 세례를 받으셨을까? 그렇게 안 됐네. 낮아지심이 아닐까요? 아무래도. 아무래도 마태복음의 처음 부분에 그 예수님이 똑같이 요한한테 세례를 받는 그게 나오는데 그때 예수님이 뭐라고 말씀하셨거든요, 요한한테. 뭐라고 하셨어요? 맞아. 예수님이 그게 잘 기억이 안 나요. 세례 요한도 그 사골육수님 같은 생각을 한 거야. 세례 요한은 알거든. 자기는 예비하는 자라는 걸 알고 이제 신발끈 조작. 유대인들은 이사야가 올 거라고 생각했지만 이제 그 자기는 예비할 뿐이고 사실 그 구약의 맥락을 보면은 표현이 하나님이 직접 다시 오신다고 표현을 하거든요. 이분이 이제 하나님이시다, 하나님이 보내신 메시아다라는 걸 세례 요한을 알기 때문에 당신에게 내가 세례를 받아야 되는데 내가 당신에게 세례를 베푸는 게 말이 되냐라고 이제 질문을 하죠. 그에 대해서 이제 예수님이 여기 찾았어요. 역시 한자 이론. 마태복음 3장 15절 예수께서 대답하여 이르시되 이제 허락하라 우리가 이와 같이 하여 모든 의를 이루는 것이 합당하니라 하시니 이에 요한이 허락하는지라 라고 얘기하시고 모든 의를 이루는 것이 합당하니라. 이게 맞나요? 뭔 말이야? 거기서 얘기하는 모든 의, 하나님의 뜻을 이루기 위해서 이렇게 하신다라는 거거든요. 예수님이 오셔서 이루고자 하시는 그 하나님의 뜻을 이루기 위해서 내가 너한테 세례를 받는 거다. 예수님 뭐하러 오신 거야? 우리를 구원하러 죄에서 구원하러. 우리를 죄에서 구원하시기 위해 뭘 하시죠? 십자가에 못 박히시죠. 그러니까 세례라는 것의 의미가 뭔가를 생각해 보면 씻음이잖아요. 씻음. 나는 죄인이고 더럽기 때문에 씻음 받아야 한다. 하나님이 씻어 주신다 하는 걸 표시하는 거잖아요. 근데 예수님은 죄가 없으시죠. 네. 그럼에도 불구하고 내가 너희들과 같이 되어서 너희들의 죄를 씻기 위해 왔다 하는 걸 보여주기 위해 우리와 똑같이 되시는 분이다라는 걸 보여주는 장면이라고 할 수 있죠. 낮아지심이 맞군요. 맞아요. 정답 얘기했어요. 세례 완성을 이루기 위해
하셨던 예수님이 이제 그렇게 보여주시는 거라고도 저는 생각을 합니다. 어떤 예수님의 그 십자가의 보혈로 우리가 씻겨진 것 자체가 세례지 않습니까? 세례의 의미가 그거를 계속 우리가 인정합니다. 세례가 저는 죄인임을 인정하고 나의 나된 그런 모든 죄악들이 그 예수님의 보혈로 다 씻기고 죽어서 뭐 오직 성령님으로 다시 태어나기 원합니다라는 그 행위이기 때문에 그거를 또 예수님이 직접 보여주신 게 아닌가. 만약에 예수님이 그런 세례를 안 받으셨고 그냥 하셨더라면 또 우리가 그 하나님의 뜻을 또 헤아리기에 힘들지 않았을까. 그렇게 또 생각이 듭니다. 그렇구나. 근데 아까 제가 이사야가 예언한 대로 이사야가 왔다 그랬는데 이사야가 예언한 대로 엘리야가 온다고 믿었던 거고 말씀하신 거고 세례 요한이 엘리야를 코스프레합니다. 아무튼 자 우리 좀 순서대로 한번 좀 가볼까요? 네. 1절 보면 하나님의 아들 예수 그리스도의 복음의 시작이라 이렇게 되어 있죠. 예수라는 게 이름이잖아요. 이름. 예수. 예수. 그러니까 되게 흔한 이름이에요. 유대교에 있어서는 굉장히 흔한 이름이에요. 지금으로 치면 뭐 철수? 어른들 같은 수네요. 그냥 제일 흔한 이름 딱 하면은 같은 수란다. 아, 죄송해요. 실망입니다. 그런 뜻은 아니었구나. 그리스도는 뭘까요? 그럼 예수는 이름이고 그리스도는 직분. 무슨 뜻이에요? 기름 부음 받았죠. 그렇죠. 세 가지 직분을 의미하는 거죠. 메시아, 기름 부음 받은 자. 그러니까 예수는 그리스도다. 구약에 예언된 이제 하나님께서 보내주신 메시아다. 그리고 이제 그걸 이제 수식하는데 하나님의 아들 예수 그리스도라고 하고 있잖아요. 하나님의 아들이 뜻하는 거는 기본적으로는 이제 하나님이라는 거예요. 하나님의 아들은. 그러니까 사람이 아들을 낳으면 사람이잖아요. 그렇죠? 뭐 악어가 아들을 낳으면 아버죠. 개가 아들을 낳으면 개죠. 그렇죠. 개. 그런 것처럼 이제 개죠. 그런 맥락에서 하나님의 아들이다라고 하는 거는 예수 그리스도는 이제 신적인 본성을 가지고 있는 분이다라는 고백이고 이거를 조금 이 당시 시대 배경에서 보면은 이 하나님의 아들이라는 표현, 신의 아들이라는 표현은 황제에게만 쓰는 말이에요. 황제에게만. 맞지. 뭐 우리 구약에 보면은 뭐 바로 파라오 같은 경우도 자기를 태양신의 아들이다라고 했고 이 당시 로마 황제도 자신을 신이다, 신의 아들이다 이렇게 표현을 했었거든요. 근데 여기서는 예수 그리스도가 신의 아들이다 라고 이야기하고 여기에서 이제 복음이 시작된다 라고 이야기하고 있죠. 여기서 복음도 무슨 뜻인지 알죠? 복된 말씀? 복된 말씀? 여기서 말하는 복음이 말하세요. 예수님 사역 비슷한 거. 복음을 몰라? 복이 여기서 막힐 줄이야. 예수 그리스도가 다시 우리를 위해 오셨고 죽었다 깨어났고 그거를 믿는 우리는 이제 영생을 얻는다. 그것이 복음 아닙니까? 그치. 아니 내가 물어본 거 어렵게 생각해서 그렇구나. 복음이라는 단어의 뜻. 복된 단어의 소식. 의미가. 기쁜 소식. 그렇지. 기쁜 소식. 기쁜 소식. 그거 물어본 건데. 내가 말했잖아. 기쁜 소식인데 이것도 너무 어렵게 생각했어. 이것도 이 당시 이제 로마 배경에서 생각해 보면은 이것도 황제에게만 쓰는 거예요. 이제 황제가 즉위했다는 소식, 혹은 왕자가 태어났다는 소식, 아니면 전쟁에서 승리했다라는 소식을 이제 복음, 가스펠이다. 이제 이거를 헬라어로는 유앙겔리온이거든요. 이제 복음이다라고 하면은 그런 맥락으로 이제 듣는 거야. 로마 시대 사람들. 승전. 와 우리가 승전. 로마가 이겼구나. 전쟁 중이었는데 로마가 이겼다는 소식이 들려왔구나. 이게 이제 복음이거든요. 근데 뭐가 복음이라고 하냐? 마가는 하나님의 아들 예수 그리스도가 복음이다. 이렇게 이야기하고 있는 거죠. 그러니까 이제 로마의 맥락에서 그 우리가 그 마라톤 이야기 알죠? 마라톤. 네. 마라톤 그 전쟁이 벌어지고 있는데 이제 이 전쟁이 이겼나 졌나 이렇게 되게 두려워하면 전쟁 지면은 자기들은 그냥 다 노예되는 거야. 이제 끝장나는 거야. 그래서 두려워하면서 걱정하면서 소식을 기다리고 있는데 저 멀리서 청년 하나가 이제 처참한 몰골이 돼서 막 뛰어오죠. 만신창이 아니 그 녹초가 돼서 막 이제 뛰어오죠. 그러면서 외치는 게
복음이다 이렇게 외치는 거야. 기쁜 소식입니다. 이제 유한겔리온 가스펠 이렇게 외치는 거야. 이제 그거는 우리 살았구나. 살았구나. 이 기쁜 소식이죠. 근데 이제 전쟁에서 이겼다. 황제가 즉위했다. 왕자가 태어났다. 이게 복음 기쁜 소식이 아니라 하나님의 아들 예수 그리스도. 그러니까 예수 그리스도가 우리의 왕이시다라는 거 이게 이제 우리에게 복된 소식이다라는 거죠. 그래서 사실 이 한 절만 우리가 계속 읽고 묵상해도 끝이 없어요. 내가 진짜 예수가 그리스도시고 예수 그리스도가 하나님의 아들이고 예수 그리스도가 왕이시다라는 게 나한테 이제 그 마라톤의 그 이야기처럼 복음이다라고 느껴지는가 계속 우리가 묵상해 볼 필요가 있는 거죠. 내가 어디에서 기쁨을 느끼고 만족을 느끼는가. 그렇죠. 그렇죠. 회장님 말 좀 해주세요. 1절 했는데 이렇게 시간이 많이 많이 갔네요. 사실 저는 이 1절로 얘기하려 했었어요. 저는 저는 이 1절이 참 일절로 좋았어요. 묵상해가지고 그러면 한번 좀 얘기해. 목사님 다 다 말씀하셨죠. 해버렸구나. 저는 어떻게 묵상을 했냐면 그 왜 우리가 이제 담임 목사님 설교 많이 들으면 이 말씀이 전해지는 그 당시의 상황을 많이 생각하라 하잖아요. 뭐 모세 오경이 전해질 때 이제 이스라엘 백성이 이제 뭐 이제 출애굽하고 나서 그 산 아래에서 들었던 거고 이거 같은 경우는 이제 그 어쨌거나 초대교회 교인들에게 주는 말씀인 걸로 저는 알고 있습니다. 그래서 그 당시에도 이렇게 뭔가 좀 예배드리는 것 자체가 자유롭지 못했던 걸로 저는 알고 있고요. 그런 면에서 조금 더 강정이입이 됐던 것 같아요. 그럼 그 상황에서 이 첫 문구를 읽었을 때의 그 느낌은 어땠을까가 더 공감이 되더라고요. 예수 그리스도의 복음의 시작. 복음이 시작됐다. 뭐 그런 어떤 정말 그 말 그대로 기쁜 소식. 뭔가 이거 하나만으로도 예수 그리스도 그 하나만으로도 우리가 이제 소망이 있는 거. 뭔가 지금 우리가 뭐 아까 전에 일부에서 얘기했었던 것처럼 우리 코로나가 언제까지 악화가 돼가지고 우리가 언제까지 예배를 인터넷으로 드리고 모이지 못할지 모르는 조금은 막막한 이 가운데에서 우리에게 좀 희망이 되는 소식이 아닌가. 우리는 이 예수 그리스도의 복음을 접한 사람들이 너무 두려워할 필요 없고 우리는 지금 충분히 기뻐해도 된다. 너무 아무리 있을 필요 없다. 뭐 그런 인사를 했었습니다. 뭐 지금 우리가 처한 코로나19 사태든 개인적으로 또 여러 가지 답답함들, 어려움들, 뭐 문제들이든 근원적으로 우리한테 기쁜 소식은 뭐 백신이 개발되었다, 뭐 아니면 내가 고민하던 그 문제가 이제는 말끔히 해결되었다, 이런 것보다는 근원적으로는 결국에는 예수 그리스도에게서 온다. 기쁜 소식은 맞습니다. 네, 조금 이제 텐션을 재정비해서 3부에서 찾아뵙도록 하겠습니다. 우와!